NTC 태용은 소문난 청결맨이다. 팬들 사이에서는 손을 씻거나 방을 청소하고 물건을 정리하는 태용의 모습이 익숙할 것이다. 청소맨 태용답게 활동 때문에 호텔에 투숙할 때면 꼭 돌돌이를 챙겨 다니는데 NTC 멤버들이 자주 목격하는 태용의 모습 역시 돌돌이로 자신의 옷 매무새를 정리하는 장면이라고 한다. 평소에는 살균 탈취제인 페브리즈를 하도 써서 태용 플러스 페브리즈인 태브리즈라는 별명도 있다. NTC 멤버 유타는 태용에게 태용이는 기침 소리마저도 페브리즈다 라고 놀릴 정도니 얼마나 깔끔한 성격인지 잘 알 수 있는 부분이다.